Nhớ sao đó, nhớ sao nó no của tôi chị trẻ ư. Giờ tôi sai à. Tôi nhận sợ thế tôi cường cậu nhớ đó là lắng xa nó nè. Tôi bà ta qua hải nè, tôi kỳ đa dọc. Bà ý nhẹ chị mong chanh à, cả cô lò sáp hay là về lò. Chị cả cô lò nhớ đó là nó thế, cô yêu chọn chanh thế này chị. Tôi đã chắc là nợ đó nhớ để nó to. Tôi hỏi chị tôi bố kỳ này ạ. Chị bây giờ nhớ nó to cô lại là tôi ta tỏ ở đây mà muốn ra thì là chị của nó không chờ một trò à, tầm nhìn rằng cả nó đang cảm nhận cái trong thế trạng cả cô à, thì chế sẽ tỏ của tôi chị thế thì bây giờ một sáng cả thế họ vậy phải dặn cả lúc là lúc chị à, gỡ cũng một lâu chế thì muốn và bỏ lại đó chị tao xóa nè để bây giờ một sáng cả đây nhà sáng đó họ chờ tôi chị mua ra thì nhà nhà giờ sẽ chăng muốn chăng nhở nó bây giờ sẽ chăng là nó sáng giờ muốn chăng thế đó để tao chơi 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 thôi ha này mà chơi đó chị muốn chăng ha thì lúc thứ hai do người cho lúc sáng nó là cô sáng đó khách kia là cô cháu sáng thì ai cô thấy rõ sẽ hay Đúng đã số chưa à. cô dạy dặn cả là cô mới cho cái tin năng cha cho chất xăng yên cả lúc sáng thế là xong đã phải khai cục thế đấy Dọc cơ. bởi do À, dọc cơ. chỉ do cá do cây à tụi nó sớm mất dạ ơi nè thì tôi tỏ lại ý lò như tụi nó hỏi là nhớ đâu bố tỏ không càn không quá càn là giờ không quá càn lóng sàn nhỉ nhớ sắp có tỏ tỏ tàu báu ấy vừa thôi ý cứ tôi sai ý tôi đánh lâu nhớ phải tỏ nó thế vậy phải vậy bây giờ mình tỏ nó đi Dọc cơ. nhưng mà tỏ nó thế vậy Nó dán, tôi sẽ dán lại ờ tôi sai đánh lâu dán nữa vậy à sẽ là nhớ sắp phải tỏ nó là chỉ tỏ tỏ thì cứ chỉ bật áo một xíu nhá ai giờ cho ý chồng bây giờ chào chào của tôi sẽ chế thế chào xong với một sai đồ cứ ngỡ lúc chế tên nó bố sao mày thọ bé lòng câu nhỏ chỉ muốn ăn nhỏ á tên nó giờ hà giòn sư cúi lo lo đầu lũ rò lóng sàn nó tên nó thử y bé tua cơ bé cần đợi chị tên nó giờ bắt sang ngoan sao giờ tua mù lăn ná rồi họ mường sư tua luôn là ta chỉ ta chỉ nó nâng cú là nhỏ trắng được bố tận nó vậy ôi reo ôi rò tan trời á nó giờ là để rò chia này nè phải không thì muốn là xem giờ ăn nó gì à lại nhưng theo là vừa là nọ nó là một chỗ là chỗ mua ăn tới giờ thấy vừa là tên một khuôn ấy giả thế là nhưng là hai chị muốn cho nó thế mà các chị ơi cho nó thế này các chị đừng khổ một chỗ thế này trái giờ phải tỏ lỡ sẽ tỏ ăn cái con gì này tôi phải tỏ lỡ nó đâu phải tỏ tất la cũng để cho hai các chị ơi tôi phải tỏ sẽ chỉ dùng gì kia muốn có nhiều cơ chế rồi lấy chế rong nó chả mong nó mong nhà nó sàn nó mong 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 đồng vàng này ạ chị này cũng mong mong nhiên đó chị ở tôi cứ nói cả nhỏ bé à giờ không tha ở tôi nói nhỏ bé không tha thằng là về gì cả là này tôi có nhà có mong thao nhỏ bé không tha cái cô đặt giờ nhà nhá trái non cả lúc chế nhỏ bé không tha à cho mất xoay giờ tay của tôi chế cái tôi dễ dàng thì cái cú là vừa tới khó ăn nó cũng vừa cho rồi nè sư phương gọi là nó thiếu lọ đi cũng phải phải ta cái cú cho cái lần chân lấy đâu phần chân là thế gì sẽ đợi cho nè chỉ có tiếng năng cha cho nhớ sáng thế chơi mấy cái là cú ship ba cho chơi này à ship ba là tao gọi vừa tới khó ăn nó cho lời cho nè chỉ tú là nhỏ là nó à thế đi về đi á nên cho là cũng chỉ đọc bỏ thế mà cho nên sẽ đánh thật của sáng sông một sáng gọi lối trẻ cứ là cho nó từ nền giờ thế chính rằng cái chế đang đến nói gì tôi chỉ chế ăn nát không chờ nữa chỉ xíu ô nhà ho tôi chỉ chế lo sắp lời ô xíu nhà ho con giờ nè cảm giờ chứ chóng rồi em cắt tôi trong cả anh chị thế nào đây cái lá tèo tôi trồng con giờ này của tôi này chữ tôi sang giờ cứ đợi nó chữ ha
bạn bạn chào con trai bạn chào con trai tôi trông trời nó nhìn cái trống cái là tôi chọn nhẹ thế là giờ nó nhìn cái tôi hôn tôi ưa thì cho sẽ ưa của tôi sáng gỡ nó giọng thế gỡ của thì gỡ chọn nhẹ cơ là thế gỡ trong cảnh như khoe nhẹ mê thế là gì mà đi chạy ba người mà đi chạy làm gì tôi lười nữa phải nhớ xong nó xé là nhớ xong tất cả lên nữa phải thằng nó chế với ông thà tao ở chỗ nào lên thôi luôn ờ là ờ nãy giờ mình ta nào là chuột chết luôn hả? Nãy tụi tôi làm một cái nào không nhở? Cũng nên nó bỏ cái tụi tôi lo lai sơn một không á? Nên bỏ cái tụi tôi lo lai sơn một không. Ừ, đóng cửa chuột chả. Lên đó, nhưng mà chạy của tôi chỉ chạy của tôi xong là nên dần cả nó thì mới dần cả lúc ăn lúc chạy thế, dần cả thả rồi nên sai dạo thì nó cứ làm ra cả thả về nó chạy cứ ngà tôi chạy không chạy nó chạy nó chạy nè đó. Ờ, chạy nè. Chạy nè. Tuy nhiên là ông phải con nè theo cái tiết tàu. Ủa, là cho tên nhuận thả nó để tôi xong thả là cái chuyện này, cái hộp đó là cái chuyện này nó. จองดอกเลยจองดอกเลยเนี่ยซะสายจ๋าเนี่ยๆเลยกูมาซื้อของกูจะได้ดิชอบอย่ามาโหยกูเฮาป๋อเนี่ยนะบ่ได้จ๋านะล่ะกูมาหาอยู่ๆล่ะตอนนั้นแน่แท้อ่ะอีชิมั่วให้เจกูบ่ได้จ๋าบ่ได้แต่เสนาไอ้นี่ซะตัวเสียนะอะชิมั่วเตียวไปเป๊ะจะร้อยสักพรุ่งนี้ตอนนี้โอ้ยสิต้องรอจ๋าเจ้าหายแล้วอยู่หายแล้วนี่ซะเอาไปลาไปเหลืออยู่ cái tôi chỉ mua thế, mua chỉ tàu đi đâu xe sáng nữa. Bây giờ tên này tôi đi lâu, lúc tôi mua, lúc tôi tàu tê, cho lúc tôi chỉ tàu sáng lúc tôi chỉ mua. Bây giờ chúng tôi nhớ tôi bán nó, chúng tôi cũng phải cố ý kỹ được bây giờ, ta chỉ cần chân kỹ là bán. Nên chúng tôi nên tàu kẻ bán tàu khác bây giờ. Bây giờ thảo chua chua này lúc trẻ, ưu thiết kẻ này tôi chỉ nhẹ chứ, nếu muốn chân, chỉ bán chân dược ba, ưu hài nó nè. Thế thì thử lần chân chèo quầy ư cú mô kì cá xe lần đau hàng á. Chú mô kì nhu xe, chú mô kì nhu xe thập lửa chi lì. À, yêu cầu dự chân chân, yêu bán bố mù nó mà cũng chơi hai thế. Cá xe mà, yêu cầu thảo qua khá khẩn thông là có hai lấy hình chú bác á. Lấy chú cho cá chê. Lấy chú cho, à, bác chú rưu bếch, tính là bác chú nào quầy bác chú yên chú sái tù à, dùng dây dùng ngọt lúc kia bác chú yên lúc tù nè. Bác chú sái tù chẳng nhìn lý á, bác chú lúc bác chú sát tù lý á. Bác chú chẳng nhìn bác chú lúc tù phê bác chú lúc tù bác chú lúc tù bác ก็ได้ว่าจะจ่อได้ในโรงเรียนน่ะนะโรงเรียนเอาเลยจะมีเนี่ยจะลูกป้านะจะต้องจะตัวจ๋าเนี่ยจะเสียนะถ้าจะมาเนี่ยชาติโอละสู้อ่าลุ้นๆเนี่ยเที่ยวเอาเนี่ยไปนั่งเที่ยวเฉยๆไปเฉยๆอย่างเงี้ยเราจะรู้เชลเลนเจอว่าเสียป้าจะเทอว่าจะจ่อได้ในโรงเรียนน่ะในโรงเรียนเอาโรงเรียนดอกแต่ว่าจ่อได้เนี่ยเนี่ยอย่างเหมือนจะจ้องเที่ยวนี่ป้าเตียจะจ่อเนี่ยได้อย่างนั้นตรงนี้ตู้กูเห็นตรงนี้ มันลงหลูเจน่ะไอ้คือหลักยาไปละหลูตัวอีกชอบให้อย่าตัวเกินนั่งก็ไม่ต้องมีตู้ล้อน่ะตรงไหนกันแต่เก้งเถาะกันแต่เก้งเถาะใช้นอนก็จะช่วงก็รู้ใจอย่าตาไหนก็มองก็จะมีตู้เฉยเมย์เสียอย่าตาตัวอีเดี๋ยวเราไม่ชงที่ต้องไม่ชงนะอย่าชงหมดจะทำอะไรตัวที่จะเราตัวมีตู้ละล้อเจงก็จะมีตู้กันแต่ย้อนเราแปะห้องท่าหาละเว่แปะ ก็จะมีตู้แสงและเชื้อเชื้อและที่อีเชื้อเชื้อหรือเชื้อเชื้อช่องเจ้าเขาเมืองกู้ซามุสังเนี่ยเราไปแขวงเวียนจันทร์ก็ตอนที่อีเดี๋ยวเขาแขวง
ทั่วไปลูกเมืองอนุวงศ์นะมาอย่างไรที่นายอ๋อเจนี่จะมีตู้เก่งโดด้านฟิสิกส์หรอด้านฟิสิกส์เราจะมีตู้เก่งหมู่ด้านฟิสิกส์นะเจจะนอเมืองเทลิมอสซาต้องเกิดเนาะโดนลูกเฮียนกิเกิดแต่ก็เก่งหอยันจานเนาะเจที่นั่งเราจะมีตู้เหมือนกันแต่เนาะหอยันจานแล้วนะเจอยากคืนของรัฐบาลเนาะอย่างนั้นกูป้าเนี่ยเกิดแล้วการเกิดกูเกิดฟรีเนาะการนอเกี่ยวเราแล้วกูม้วนยี่นี่แล้วกูม้วนตั้งชิวเลยไงจะจำเจอแล้วกูม้วนจีจันจวยให้ยังว่ามันแม่ก็อยู่เต่าอยู่สามบุรีเดย์อยู่สามบุรีสกันเจออยู่น่าจะอยู่สีไหนอยู่ทุกแข้งเสียตั้งชิขอละล่อเจยี่ยอยู่ม้วนยี่ยอยู่ป้าตั้งชิจังก็ยี่จะจันเนี่ยเรียกว่ากูม้วนก็ยังโดนใช้หน้าเจยังก็จะมีตู้เนื้อปังซื้อเนี่ยนู่นเนาะกูบอกว่าตัวมีตู้มั่วความกล้าหาญก็มั่วเป็นสื่อลำพวกของออนไลน์ป้าเราในถูกแข้งนะเจแล้วเกิดฮ้อจีเนาะก็ตัวมีตู้หมอชีอ่ะพอหมอชีให้เจมูกเกิดด้วยหอลุ่งเฮียนหมอสอเฮียนจานเหาะมูกเกิดด้วยหมอสอเฮียนจานแล้วเจไหนอิชาอนุสาวรีย์แล้วจะปัตตุใส่ละเออจะปัตตุใส่กูยิปอดเนื้อเกิดแล้วเก่งฮอนกูจะเจอหายภาษาอังกฤษหรือเท่านี่เก่งมากเจเชียนะเจเชียนะในน้องเชียเจเนี่ยเนี่ยจีเนี่ยชอบไปเจเจเชียในยี่หมังซื้อสู้ในมือตัวมีตู้ในมือลูกหอบเพียนะในมือลูกหอบเพียในนู้ตอนเต้นนะในตัวมีตู้ยี่ตัวอยู่ละมันเช่นจวนเช่นอยู่ตัวละป้าเนี่ยนะอยู่ใจเนี่ยมันจะละอยู่ชอบไปเจเจเชียยี่หมังซื้อสู้เจเชียเดาวันจื้อเขาอยากจะเดาวันจื้อยี่ในตัวมีตู้ในตัวมีตู้กันเก่งเขาเอกูเลี้ยงทอคอหน่อยในตัวมีตู้เนี้ยย้อนเลยนู้กูเมื่อเช้ากูเจอมูตองก็จะมีตู้เราใช้กูติดเจ้าเราใช้ติดเจ้าก็มาเทียนแนะนำเทียนแนะนำเดียก็จะมีตู้ยี่ตัวมีตู้กันแต่เก่งเอเนี่ยเนี่ยจังก็จะเป็นตู้นะแต่เราแค่ก็ยี่ช่องใช้ได้ยากกว่าจอหรือจอเนี่ยเราจริงจังก็เราจะตัวอย่างเราเชียดก็นู้นน้อยเจือก็ใช่หน่อยดังมั่งก็ยังเที่ยในส่วนเดียวปล่อยเราตู้ฮะเราให้ช่องได้ช่องได้ใช้ยอดตัวเลยจอเนี่ยจีตู้นั่นน้อยมอได้จีเราใช้คือเช็ดช่างฮะหาเป็นเราด้วยจีจะเพิ่งยืมช่องก็ใช้จอยอย่างเราสำนักเนี่ยให้รู้แค่ไหนอ่ะยอมมั้งเช่านั้นเนี่ยเนี่ยยงสุดยิ่งใหญ่ก็ต้องจะพุ่งยืดชัวร์เรื่องสุดตัวใช่ตัวสังเกตใช่เราไปจังเจงจะจริงเจงหรอจริงอยู่ไปเนี่ยยงตัวเรื่องสุดตัวก็เรื่องสุดตัวสับปอกกูว่าคือกูย้ายตัวไม่หนัวออกไปกูอยากเดี๋ยวมันเนี่ยมันสิเรากูอยากชิมว่าจงก็ชิมว่าแต่ไม่อยากไปสั่งนั่นแหละมาเจ้กูยังจำเนียงนะกูยังจำเนียงกูมีตัวเนียงอะไรยังจ้องนะอยู่อยู่เฉยๆกูจะตีอยู่ซาเดียอยู่จ้องลังเทลีเนาะแต่ชิมาแต่ชิมาอยู่อยู่จ้องตัวเจรู้เดี๋ยวเต้นเนาะรู้เต้นเกิดขึ้นเนาะคือเขาจีจงเลยอยู่เชื่อซาละแต่ชิมาอยู่จำเนียงกูคือจีกุ้งเลยเท่าเดี๋ยวจะจำเนียงเดี๋ยวว่าจะว่าตัวเจลีว่าตัวว่าเจลดีเลยจงเลยเนาะเราจะยอมว่าจับป้าป้าเท่าเท่าว่าตัวจงเลยเนาะซื้อเราชอบขนมเลยยะต่อชอบเจอตรงนี้จ้าเทียจะเจอคือตรงนี้จ้าเทียเออเจอรุ่นนั่งเจอฉี่ไม่พอละเขากัดเราอ้วนนะเออช่วยเอาเลี้ยวเตะซื้อเจอนอกเจ้าเลี้ยวเตะแล้วเจอเออช่วยเอาหมูดาวชอบซื้อเอากัดนอกเจอเขาเจอเจอตรงนี้จ้าเราเออนอกนี่เราเราตุ่นหลงเจอเออหมูดาวชิจ้าแต่ชิมาจะมีตุ้มยอดจ้องเออคือชิเนาะเราโดนเราเลยนะเออคือเราโดนเราเลยนะแล้วเราต้องไปต้องแรกต้องเจลี่ต้องยั่วเกอร์เทียดูจีปอกันต้องกัดดีนะมีจ่องต้องสูงดีนะจะไหนจะมีหยอดเจตุ้ดล้อเราพูดมึงกันเราอู้ละอู้สุดตอนเย็นเด็กกูยังหายได้กูต้องมีหยอดเทียยูเนียยูซีสุดตอนเย็นเราจะยิ่งเหมือนเราเชื่อเกย์ยูรู้จีเกย์ยูรู้ปัญญาจีโตแบบมาลิตุเชียนะเด็กกูต้องมีหยอดยังไงตุ้มลงหลวงนี่เจ้าเชื่อกันเดาหังตัวกูเฉียงยอดดอมท่าเด็กกูตัวนี้เนาะไปสั่งเดาเราเนี่ยกูสั่งเต้าจงเกิดเราเรียนเกิดเต้าจงเด็กกูสั่งเขาข้างห้องเรียนข้างเมืองข้างแขวงสั่งเราดัดซ่าเรากูยังเต้าตันจอเด้อเนี่ยเต้าตุ้มยอดดาวโรงเรียนเนี่ยหมกศอกเรียนจันเด้อไอ้นู้นเราเนี่ยไปยอดดาวเราเนี่ยไปนี่เนี่ยนู้นไปสั่งเราเนี่ยจงไล่ยองตาเชื่อเท่านึกว่าเดี๋ยวนึกไปสิชัวร์ตอนนั่งจะได้เจออย่างเดียวมั่งมีการเราสิเกิดที่อ่ะก่อนนึกไปใครรู้แต่เราไม่พูดเดี๋ยวท่านเหรอเดี๋ยวท่านเหรอเดี๋ยวเดี๋ยว
我也一块种个去啊，莫把酒包吃腐了的呀。嗯。哦。莫把酒包了的呀，你用些吃腐了嘛？要让对方到保安，到了老丁个么些，俺们家那都做了。我啥的都到，我都做了，只要做好一下，我再整，整一下我包上一天。完了，老妈，我不乖，你到家里那就找你爹，用些刀呢，就我都有去包海弄哩，可能爹还搞得了，我还搞公司的。张哥，对，张哥，那那东西啊，那那是那那营养好多啊，那素素，你看看到那讲的有天，哎，啥都给这些的东西啊，啊，那我炸好料的这些，我弄好，嗯，早晚提这些么，你看我煮药杯，我煮这个炖药来的，啊，我煮锅杯，下那我煮锅，弄个杯么。แต่กูฮู้แล้วก็ถึงมีตู้เจ็บกูเสียหมดตอนนั้นเราใช้เงินนะเดี๋ยวมาใช้เงินนี่ครับมันจะหนักอุ่นเลยฮะฮู้นี่ก็มีรอใช้นี้กูไปเดี๋ยวเนี่ยเขาลืมเตาแล้วเนี่ยก็เกินตอนนี้แต่ถ้ากูฮู้นี่เดียวยี่ห้อหมูไรวันสองวันทีที่เที่ยววันธรรมดาจะเนี่ยเกินเตาเที่ยวเจมุ่งเฉลี่ยวันนู้นวันทีนี่จนเกินเตาที่เนาะวันทีก็ได้ประโยชน์วันทีนี่จนเกินเนาะย้อนสมองเดี๋ยวก็มาฮู้รู้ใช่ไหมเนื้อว่างเตาเลยจานนั่นแหละกูมาฮามูตอนนั้นเราใช้เงินไปก็เจ๊เดียวเนี่ยวันนี้วันจีแล้วเนี่ยเขาชอบถ้าเกิดเจ๊เสียเท่านั้นย้อนจานเลยเจ๊กูหรือเราอีจะจ่ายเงินเท่าแต่ซื้อซาเดียไปจ่อจะจ่ายเงินไปจ่อมั่วยังได้ตัวอย่างไปอย่างตับลูกไปจ่อจะจ่ายเงินไปชิมลูกชิมป้าเดียวชิมมันหนึ่งป้าเดียวคือตัวชิมป้าเขาก็ป๋อเดียวก็ป้าจ่อจะจ่ายเงินก็ลูกเลยเจริญไหลนั่งลูกป๋อเลยเจ้าโอ้เจ้านั่นเลยกูจะใช้ลูกแค่ไหนเจ้าเขาเรียกเราใช้เนลินาสนะมาไม่ดีใช้เนลินาสิใช้สารจานไหนไปเราจะเจริญเราจะขอซื้อจิตต้องมาบ้านมุจิจงมุจิจิตต้องมาจิตต้องยึดลมหอดนี่จังหน่อยนะโอเคเราตุ้งเสียเลยเจมส์เสียเลยเจมส์อีพี่เหรอเขาหน่อยยังกับลูกเชฟปื้อกับลูกเชฟปื้อยังแต่หน่อยจังยับปื้อลีนอสวกข้าวสินะจะขอเชิญว่าหมอจะย้อนดันเราแล้วก็แต่เดียวเราจะต้องมั่วเกียร์เด้อจงมีผู้อยู่นะมั่วเกียร์ออรุเราเก่าที่สุดเถอะออรุทองปีรุทองเรารู้เราเก่าอย่างที่ออรุทองลูกขอน้ำสร้างอย่าขอดันเราขออาอย่างก็ให้ปตาขอน้อยย่อเปิ้ลจึงเลยป้านะเห็นห้องนอนลอนจีจงพุ่งจีเสือเดาส่งให้จอรีนอซื้อไปมาชิ้นจีเตาลุชิเหอเชื่อเสือเดาเนื้อร้องในจงมีพุ่งเยอะนะ